台語朗讀千家詩。古早話推廣協會製作，王書良音讀，英才文教基金會贊助。三奇道中，作者曾幾，梅子黃時日日晴，小溪還真曲山行，綠蔭不減來時路，添得鳳梨四五成。有狀元學生，無狀元先生。這句古早話呢，用佇作者曾幾佮雷得意的文生陸游的身上呢，上帝適合。因為陸游呢，佇時代成名，遠遠超過雷的先生曾幾，所以這句古早話呢，是𪜶先生學生最具體的寫照。曾幾是江西贛州人士，南宋的詩人，頂層杜甫。黃庭堅、哈團陸游，伊造句精煉，風格沉鬱，偶然呢也會改變詩風，輕快活潑，就敢像這首仝款。三奇對浙江奇觀一座真秀麗的山巒，梅子黃時日日晴，小溪還真曲山行。點明時間呢，是佇梅雨的季節，本當是陰雨連綿的落雨天，想袂到這馬呢，逐工攏雨天。這種天氣若無真興一流呢，對不起上蒼，也對不起家己。所以坐住小舟環行，到小溪盡頭，但是的遊興未盡，從咧下舟停岸，改為步練山行。後面兩句呢，承接山行，綠樹成蔭，爽清宜人，見到黃鸝啼鳴，優雅言語，渲染舒適愉快情懷。來時路這三字，就將歸逝過渡佮落歸程呢，輕易來表明。添得這句呢，也將興致來升華，就是沿途呢，攏毋用唱歌來助興，故事之技巧，用句之專業，真不愧是陸游的授業恩師。這次平平常常的行程，寫得平中見奇，栩栩如生，予人真正體會到淡中之真味，尚理適應期，平常中不平常的詩境。來。咱閣再來復誦一遍。梅子黃時日日晴，小溪還真曲山行。綠蔭不減來時路，添得鳳梨四五成。千家詩小研究，一絲講強進修，讀書快樂哦。